మహేష్ నమ్రతలకు ఒక కండిషన్ పెడితే ఆమె తిరిగి మహేష్కి కూడా ఒక కండిషన్ పెట్టిందట నమ్రత. ఇందుకు సంబంధించిన విషయం సోషల్ మీడియాలో తెగ వైరల్ అవుతుంది. అయినా హై కల్చర్ సొసైటీలో పెళ్ళి కూడా ఒక ఒప్పందమే. లైఫ్ టైం రిలేషన్లో అడుగుపెట్టబోయే ముందు అమ్మాయి అబ్బాయి మధ్య పరస్పర అవగాహన కుదరడం తప్పేమి కాదు. ఇది భవిష్యత్తులో మనస్పర్ధాలు రాకుండా కాపాడుతుంది, జీవితం సాఫీగా సాగుతుంది. ప్రేమించి పెళ్లి చేసుకున్న మహేష్ నమ్రతల మధ్య కూడా కొన్ని ఒప్పందాలు ఉన్నాయని వార్తలు వినిపిస్తున్నాయి. పెళ్లి తర్వాత సినిమాలు వదిలేయాలి, గృహిణిగా మారాలని చెప్పారట. అందుకు నమ్రత ఒప్పుకున్నారట. ఇక నమ్రత మహేష్కి పెట్టిన కండిషన్ మాత్రమే కొంచెం భిన్నమైనది. పెళ్ళైన వెంటనే ఒక బంగ్లాలో కాపురం చేయడం నా వల్ల కాదు, నాకు పరిస్థితులు అలవాటు పడే వరకు మనం ఒక చిన్న అపార్ట్మెంట్లో నివసిద్దామన్నారట. మహేష్కి సరే అన్నారట. పెళ్లి తర్వాత ఇద్దరు తమ మాటను నిలబెట్టుకున్నారట. నమ్రత మరలా వెండితెరపై కనిపించలేదు. ఇక మహేష్ జూబ్లీ హిల్స్లో జర్నలిస్ట్ కాలనీ సమీపంలో గల ఒక అపార్ట్మెంట్లో కొత్త కాపురం పెట్టాడు. చాలా కాలం నమ్రత మహేష్ దంపతులు అక్కడే ఉన్నారు. సెలబ్రిటీలు ఎవరైనా ప్రశాంతంగా ఇతరులతో సంబంధం లేకుండా విలాసవంతమైన భవంతిలో నివసించేందుకు ఇష్టపడతారు. దానికి భిన్నంగా నమ్రత ఆలోచనలు ఉంటాయి. బహుశా ముంబైలో ఆమె చిన్నప్పటి నుంచి పెరిగిన వాతావరణం, అపార్ట్మెంట్ కల్చర్కి అలవాటు పడడం వల్ల నమ్రత అలాంటి భిన్నమైన కండిషన్ పెట్టి ఉండవచ్చు. మొదట సంతానం విషయంలో కూడా మహేష్ కండిషన్ పెట్టారు. ఫస్ట్ ఒక చైల్డ్కి బర్త్ ఇచ్చాక కావాల్సినంత సమయం తీసుకో అన్నారట. ఇందుకు సంబంధించిన విషయం సోషల్ మీడియాలో వైరల్ అవుతుంది.